여러분, 겨울철이면 콧골이가 심해지는 사람들이 많습니다. 단순한 수면 소음으로 치부하기 쉽지만 콧골이는 기도 폐쇄로 인한 수면 호흡장애이며 만성피로, 집중력 저하, 두통, 심혈관 질환 등 다양한 건강 문제를 초래할 수 있습니다. 콧골이가 정확히 뭘까요? 콧골이는 수면 중 호흡 기류가 좁아진 기도를 지나면서 연구개와 구개수, 즉 목젖이 진동하며 발생하는 소리입니다. 심한 경우는 어떨까요? 심한 경우 수면 무호흡과 연관되며 호흡 정지가 반복되면서 산소 포화도가 낮아져 심폐혈관계 합병증을 유발할 수도 있습니다. 왜 겨울철에 콧골이가 악화될까요? 전문가들은 환경적 요인과 신체적 변화에서 그 이유를 찾습니다. 첫째, 건조한 실내 공기입니다. 난방으로 인해 실내 공기가 건조해지면 코와 목의 점막이 마르면서 자연스럽게 입으로 숨을 쉬는 습관이 늘어납니다. 입으로 호흡하면 목젖과 기도가 쉽게 진동해 콧골이 소리가 커집니다. 둘째, 체중 증가와 근육 조직 변화입니다. 추운 날씨에는 활동량이 줄고 체중이 증가하며 목과 혀, 편도 등 기도 주변 조직이 비대해질 수 있습니다. 이는 상기도를 좁혀 콧골이 증상을 악화시킵니다. 셋째, 호흡기 감염 증가입니다. 감기, 비염 등 겨울철 호흡기 감염은 코, 점막 염증과 부종을 유발해 콧골이를 심하게 만듭니다. 수면 중 나타나는 대표 증상은 무엇일까요? 콧골이 무호흡 불면증입니다. 소아는 어떤 증상을 보일까요? 소아는 야뇨, 발달, 지연, 입으로 숨을 쉬며 얼굴이 길어지는 증상을 보일 수 있습니다. 성인은 어떤 증상을 보일까요? 성인은 야간 빈뇨, 과다 발한, 몽유병, 두통, 주간 졸음, 집중력 저하, 성기능 저하 등이 나타납니다. 특히 위험한 경우는 무엇일까요? 수면 무호흡이 동반될 경우 부정맥, 고혈압, 허혈성 심장질환, 좌심실 부전, 폐질환 등 심폐계 합병증 위험이 높아집니다. 장기간 방치하면 어떻게 될까요? 당뇨병, 녹내장 악화, 발기부전 등도 유발될 수 있습니다. 콧골이 치료는 비수술적 치료와 수술적 치료로 나뉩니다. 비수술적 치료에는 양압기, 즉 CPAP 사용으로 기도를 유지하고 구강 내 장치로 혀, 위치를 조절하며 체중 감량, 금주구면 옆으로 누워 자기 등이 있습니다. 양압기는 야간 수면 중에 기계를 통해 지속적으로 압력을 가해 기도를 열려있는 상태로 유지하는 방식입니다. 수술적 치료에는 비강수술, 즉 비중격 교정과 합의각계 축소가 있습니다. 또한 인두부 수술로 편도 및 구인두 점막 절제, 구개인두 성형술이 있습니다. 결국 콧골이는 단순한 소음이 아닙니다. 적절한 진단과 치료가 필요한 질환입니다. 만약 겨울철에 콧골이가 심해지거나 무호흡 증상이 있거나 주간 졸음이 심하다면 전문의를 찾아가시는 것이 좋습니다. 여러분은 겨울철 콧골이로 고민하고 있나요?